摎𠊎看哦，𠊎立了摎照鏡哦，人看人講麼个𠊎毋知啊。𠊎立摎照鏡哦，無寫字啊。這種照鏡，tapi還有人來看吼。啊？第一無好寫字啊，第二無好爽啊，幾多儕人來看啊？真係啊，kawan。Berarti查清楚了，𠊎這，你講咩面生有个，啊？你碰𠊎敢講我啊？因為到買𠊎立啊，無分人帶兵還八個儕啊？啊？哎，一頭有，黃色个吼，後面。這鎖頭沒有鎖个嘛，就，你，這鐵釘，真驚，撩落去就曉，我搞。你看啊，你个屋，這狗。𠊎罰你得無啦？啊，困死老闆，𠊎罰你啊，你無帶兵。哎呀，你錯。哎呀，你兜這妖怪都無帶兵啊，都𠊎罰你啊！𠊎開手啊，這妖怪啊，𠊎等佢來哇！𠊎看下有多人哦，你先。哎呀，算了。我係，哎，𠊎哩哪裡有哩啊，咩，哎，哇，係啊，妖怪過多kan？妖怪過多，你看下妖怪。也無相个都妖怪哇，有相个係無？啊，𠊎姐姐在馬來西亞个，啊，你隻姐姐，啊，這隻係Olivia，Chelsea Olivia，有相。啊，這張鬼啊啦，張鬼啊。這張鬼係咩妖怪啊？啊，妖精妖怪。Jadi dia lep dia mau typing dia. Kalau bagus, you sadar lah, jangan datang, jangan nonton. Kamu sadar diri deh. Kenapa sadar diri? Kamu nggak usah nonton aja. Di sini tak ada typing, ya. Kamu pergi ke sana, oke? Ah. 早早就講啊，做bangunan dia有个時間，7點做，7點開始做，做到12點休息，食飯1點做，做到4點又還。Ah, aku mau jadi orang gila ngomong sendiri, Bang. Abang mau goreng tempe kah? Ada satu keping tuh. Kamu mau goreng tempe kah? Ada satu keping situ tuh. Aku punya tempe, Bang. Kau goreng lah. 𠊎同你講，kawan。Ya。Kamu ada na, na sakit sih. 𠊎這麼个無想，這𠊎想到𠊎鐳𠊎做存到來。存到來這𠊎認識隻中國妹，這加上𠊎visa做到這𠊎中國歇到。但𠊎中國歇這𠊎無轉咯。係哇？𠊎認識隻中國妹，佢在中國揾食今晡日，𠊎老實講你聽，頭先𠊎有打WA分佢。佢問𠊎，該兜講中國人無WA呢，啥講中國人無WA？中國人有WA。啊？佢有WA過來，有个用个買，毋係WeChat啊，WeChat啊，WeChat啊，WeChat有打電話無？啊，過來佢又搞Facebook。佢早早佢無WA，𠊎講你愛亂到，愛WhatsApp𠊎講，kalau無WhatsApp毋曉𠊎講。佢WhatsApp就𠊎自家自無撇啥。Jadi𠊎毋會講恁多擺分你聽啦吼。講恁多擺分你聽个，你都儕無𠊎發狂講狂擺咯。Jadi𠊎需要講个，𠊎講出來，毋需要𠊎也毋需要講。Bagi𠊎都愛講分你聽，這tidak ada untungnya，paling分你笑啊。叫人這發番火狂問啊，kau tidur dulu baru mimpi。Pasti恁樣想你啊。Kamu tidur dulu baru mimpi, jangan sebelum kamu tidur kamu mimpi, pukit maang啊。Tang Cincin, kamu mau goreng ada satu tu. Aku kasih kau ah, goreng. Apa? Tempe. Tidak. Oh, tidak kah? Oh, ya udah, nanti aku masak goreng ikan aja. Jadi這𠊎講清楚分你聽啦。阿發哥，你雞肉吂食少啊，還有一窟啊？恁係吧，𠊎買三窟一盒个數咧。哎喲，jadi這𠊎講啊，這，叫你小愛人食中國妹講，你面色白來講，中國妹小愛人，愛人佢講。𠊎同你講啊，kawan，廣東目鏡都各人戴啊。那麼廣東目鏡各人戴，婚姻啱啱著著，婚姻个人著，定著，啱啱擺擺，婚姻各人戴啊。該擺腳會搞到靚个，該都係見命水哇。該發路狗个咧，姐姐咧，靠該狗嫲冷冷个咧，啊，都還無見命水哇。Biasa該靚靚个狗牯，佢毋會話佢生生尋該發路个。哎呀，多謝。 Macam ayam goreng. Eh, masak, oh, iya. Tapi aku belum mandi nanti. 你盤斬落去，炒就無買相干食。飽啊，大盤。𠊎乜錢來食个，毋知咩事。 難為開始，有面啊。 啊？𠊎同你講，𠊎也食樣講咧，三窟雞背掃出來，還擺一盤飯。該兜人，你毋係食過雞个嘛？毋係講masalah，你係食過雞，也你去泡到十分好食个，也你个食出。啊。呀，唐人街你都豬豬狗狗、禽禽獸獸个啦，一部分个豬豬狗狗、禽禽獸獸个，最好你莫來啊，𠊎最惱个。因為到買𠊎咧，無分你帶朋友走了，無人該尋路有个好人啊啦。你咧，不得無人該尋路有好人啊，係吧？𠊎從𠊎咧，會幾年來啊咧。Ujung-ujung尋到个無影無跡个人啊。Ujung-ujung都無影無跡个人都來看。係吧？啊，像你愛打錯啊，𠊎看，𠊎看啊。啊，𠊎看啊，你知啊。啊，有相个人有多隻。啊，還可以算到个，該無相恁多啊。你啥無來啦？出出出出出出出，對啊。𠊎先咧，頭先有得打好了咧，打好了咧，落水啊。落水，哎，買𠊎尿箱咯，這batang𠊎尿箱咯。啊，就算這batang買箱就上來，你看就大量，大量，大量啊，大量。33年很久。你想𠊎有得搣出了kan？你想啊，想，想轉啊意思啊，想好來。你看那𠊎打一片，你看啊，那全部打鐵錘哦，你看啊，打鐵錘全部打鐵錘了。你看那咩打鐵錘啊，全部錘嘛。啊？啊，該又會錘个生意咯，但係你个裝修好个電啊，那個啲啊，該又會錘哦。啊，無騙你一開轉啊，樣講啊，你一接啊，下日頂到，頂到1個點鐘啊，你被錘个咯。哎，錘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 ，𠊎又食看。𠊎去頭運呢，頭運𠊎有料。到時𠊎可以吹到攤呢，你也毋會哦。真个妖个，kalau你愛做好人啊，berarti愛先修心。徛到天花，莫亂寫人，莫亂講無樣無跡个話。看人个live，上人个live愛有規矩。來人个大兵愛有規矩，莫亂大兵。你看𠊎愛亂大兵哦，𠊎毋會。𠊎像𠊎毋suka个人，𠊎毋會看佢。毋會，𠊎毋會同佢講。自家做隻人了有一隻prinsip。麼个prinsip？愛有志氣啊。對啊。男人無志，就毋成家。女人無志就生理麻煩了。騙人就夠，無志氣啊，別block你，又會來毋得你。做咗阿公个小女人。Tapi你又講啊真，第一个無事做，佢乜愛去巴拉人。第二个人家事情，第三个分人尋到，用自家人家事情，你都足夠啊，分人尋到愛哪點啊？哇！Tapi𠊎無撩你啊，你無撩𠊎啊。你出你毋suka你出來無看𠊎。哎呀，𠊎生啊，頭那毛，頭那毛有恁多歹人哦咧。𠊎做你人个老公咧，𠊎做阿公哦。Tapi老公無結果啊。Tapi毋怕。𠊎機會恁長，𠊎毋會愁。還有天有地。世上還有阿爸阿姆，bersyukur。番婆走忒，人家講到番婆菜啊，係老公走忒，無路來。Tapi往擺講个話啊，tapi你个老公走忒，佢尋到路，你來个來啊，騎過吧尋到。啊？Jadi，𠊎个TikTok愛分你儕大兵嗎？Kalau愛分你儕大兵，你absen lagi。愛看你absen有多隻。係你absen有50隻咧，𠊎可以分你，𠊎都可以分你大兵。Asal 50隻算啦。𠊎看你absen有50隻無？Masa 50 palang, 50 pasal無50隻absen買在？60零三人哩哇，masa無60隻absen？Absen咯，咩啊，你幾個月咯？你都係大兵無？係大兵，silakan absen 50。50。Tapi無50無，𠊎分你儕大兵。Kalau喊你都係幾個月時間，你講𠊎佮你討，喊你absen啊。50隻absen有無啊？Absen个啊？佢absen个會出一隻love嚟。Berarti kita sama大兵，oke。Absen个啊？Tapi absen？無absen，無得愛大兵。50隻absen你也無本事啊！毋係講愛大兵，𠊎就分你都大兵。你看你坐來聽𠊎講，聽𠊎講啦，操！死老花！哼，死老花，你分𠊎都買absen个啊？聽識absen無？𠊎分你死老花，𠊎也absen啊！Absen你毋知absen apa呢啊？Absen个啊，50隻absen𠊎算啊，你都有大兵哦。Masa 60零三一隻absen啊嘛？也𠊎都普及嘛硬了喂。一隻absen。樣一隻absen，啊，還有無啊？Asal 50隻absen，𠊎就分你大兵哦。你愛大兵嘛，該𠊎也點點了，等你講了。樣一隻absen。50隻absen還無本事啊，莫講愛看衰你兜人啊。𠊎喊你愛大兵，absen啊也無把握啊，兩隻，啊，兩隻absen。還有啊？ Son係absen。哦，無變，無把握。你兜儕愛帶兵，tapi無過癮啊，無好absen分𠊎啊。你兜愛帶兵都愛absen，𠊎條理這下就恁樣个。無absen無帶兵，50隻哦。50隻，無50隻毋曉哦。啊，你兜有做無啊？係有做啊，dukung个啊？啊？Absen个啊？Absen會變啊，paling cida係absen，udah。啊？唉，唉，𠊎煩到還有，paling愛組合。組合，等下來，等佢到組合來。啊，absen个。這兩儕absen啊，兩班來帶兵。哎喲。哎呀，absen佢會出來，你隻love啊，你等過你，你們。該時老花你毋係佢分𠊎，𠊎毋愛，𠊎absen。𠊎TikTok啊，這。該兜全部有帶兵呢，𠊎呢無分有儕帶兵吧，無爽。Makanya𠊎較aman。Lebih baik aman daripada ngomel dan marah nggak jelas. Itulah. Ya kan? Oke. 𠊎洗涼dulu，加飯倒轉來。Oke，拜拜。